ศาสนาและวัฒนธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ กระจายเสียงในระบบคลื่นความถี่ FM 99.75 102.0 และ 89.25 เมกะเฮิรตซ์ สถานีวิทยุบริการสาธารณะ วิทยุ CM 77 วิทยุอินเทอร์เน็ตล้านนา กระจายเสียงในระบบคลื่นความถี่ FM 97.5 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ส่งสัญญาณกระจายเสียง ณ ดอยม่อนจำปี๋ วัดพระแก้ว จังหวัดเจียงฮาย ในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ สถานีวิทยุท้องถิ่นจังหวัดเจียงใหม่ คลื่นพระพุทธศาสนาและจริยธรรม FM 96 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดวาอาราม ต๋ามหมู่บ้านต่างๆ ตี้ได้ร่วมกั๋นลิงก์สัญญาณถวายเวลาหื้อกับตางรายก๋าน พร้อมกั๋นนี้เจริญสุขเจริญปอน ญาติโยมตี้ได้เข้ามาติดต๋ามฮับชมฮับฟังกั๋นอยู่ตางเฟซบุ๊กเฟซไลฟ์ ในขณะนี้ก็มีคุณโยมปัทมา แจ่มโร แม่หมอมัทนา อำพันธ์ โยมศรีนวล ทาแก้ว ก่ำลังเข้ามาฮับชมในรายก๋านตางเฟซบุ๊กเฟซไลฟ์ ทั้งของ 104 ธรรมะคลายเครียด ทั้งของตี้วัดวังสิงห์คำ ก็ขอกราบน้อมนมัสการถวายก๋านต้อนฮับ และเจริญปอนต้อนฮับญาติโยมทุกท่าน ปะกั๋นวันนี้ก็เกือบจะสิ้นสุดสัปดาห์แถมแล้ว วันนี้รองวันพูกวันสุดท้ายของสัปดาห์ เวลาขณะนี้ก็ 6 โมงป๋าย ใผยังบ่ตื่นยังบ่ลุกเตื้อก็ตื่นกั๋นได้ลุกกั๋นได้ละเด้อ ลุกมาทำกิจวัตรส่วนตั๋ว ประกอบกิจหน้าตี้ต่างๆ ตราบใดคราใดตี้ยังมีลมหายใจ๋อยู่ ก็ต้องสู้ต่อไป เปิ้นว่ามีลมก็ต้องมีเรื่อง มีลมก็ต้องมีก๋านมีงานทำ เพราะนั้นก็ต้องปฏิบัติกิจของแต่ละท่านแต่ละคน ดังนั้นก็ขอหื้อวันนี้เป๋นวันแห่งความสุขของทุกท่านเน่อ ดำเนินกิจธุรกิจกิจก๋านงานใดๆ ก็ขอหื้อสัมฤทธิ์สำเร็จผล เดินต้าเดินตางไปแห่งหนตำบลใดก็ขอหื้อได้แคล้วคลาดปลอดภัย จากอุบัติเหตุเพศภัยต่างๆ เถิงจุดหมายปลายตางต๋ามวัตถุประสงค์ และหื้อมีความสุขก๋ายสุขใจ๋ สุขภาพพลานามัยสมบูรณ์แข็งแรงเหมือนกั๋นทุกท่านทุกคนเน่อ วันนี้ก็มาฟังกั๋นต่อในเรื่องของสุวรรณพรหมมา เพราะว่าห่างหายไปหลายวัน ตี้ห่างหายนี่บ่ใจ้ว่าบ่ได้เตสน์นะ ก็เพราะผังรายก๋านดังตี้ได้แจ้งไป วันปุธและวันเสาร์ ก็จะเป๋นก๋านลิงก์สัญญาณตางคลื่นวิทยุสีขาว เปื้อจาวประชา ก็จะเป๋นต้องเปลี่ยนเรื่อง อย่างสัปดาห์นี้เปิ้นถวายเวลาหื้อเมื่อวันอังคาร แล้วก็วันปุธ แต่ว่าก็ต้องเปลี่ยนเรื่องเปลี่ยนราวไป เพราะนั้นวันนี้ก็มาฟังกั๋นต่อในเรื่องของสุวรรณพรหมมา เรื่องราวของสุวรรณพรหมมาในต๋อนตี้แล้ว ก็มาเถิงยังพญาเจ้าเมืองต่างๆ หลังจากตี้ได้มาสู่ขอเอายังลูกสาวของป้อพญารามโคสา ตี้ก็คือมธุรจิตตา หลังจากตี้มาแล้วปรากฏว่าบ่ได้ต๋ามวัตถุประสงค์ ก็ทำหื้อเหล่าเจ้าบ้านเจ้าเมืองต่างๆ เหล่านั้น ปากั๋นโขด ปากั๋นเกลียด เมื่อโขดเกลียดแล้วปิ๊กไปบ้านไปจอง บ่ได้สิ่งอันตี้ประสงค์จ๋ำนงหมาย ก็เลยต๋อนนี้ยกทัพโยธามาเปื้อจะมาขอ หรือว่ามาติดต่อขอเอามัธุรจิตตา ลูกของป้อพญาเจ้าเมืองรัมมโคสา ซึ่งเมื่อเป๋นอย่างอี้ ศึกมาประชิดบ้านประชิดเมือง ป้อพญารัมมโคสาก็บ่ฮู้จะเยียะจาใด ฮ้องปรึกษาฮ้องประชุมเหล่าเสนาอามาตย์ตังหลายว่า บ่าเดี่ยวเนี้ยข้าศึกคือเหล่าเจ้าเมืองตังหลายเนี่ย ตี้พลาดหวังในตั๋วของมัธุรจิตตา เกิดความโกธะโกธาโขดเกลียด ได้ยกทัพมาเปื้อจะมาแย่งชิง หรือว่ามาสู้รบปรบมือกั๋น เฮาจะเยียะจาใดดี พอมาเถิงต๋อนนี้ก็เลยขอปรึกษาหารือ แล้วก็เสนาอามาตย์ก็บอกว่า โอ้ ลองหื้อเขยตึงหกไปก่ะ ป้อพญารัมมโกษาก็ฮ้องเขยตึงหกมาอู้มาจ๋า เขยตึงหกก็บอกว่า โอ้ ป้อเหย เรื่องนี้มันบ่ใจ้เป๋นเรื่องของข้าบาทเจ้าตังหลาย บ่ได้เป๋นผู้ก่อเหตุก่อเรื่อง เป๋นเรื่องของมัธุรจิตตาปุ้น ถ้าจาใดป้อก็ลองไปปรึกษากะ เผื่อแกหรือว่านางจะมีอะหยังตี้จะมาจ้วย เมื่อโดนยื่นคำขาดเช่นนี้ ป้อพญารัมมโคสาก็เลยหื้อเสนาอามาตย์ไปตี้บ้านของมัธุรจิตตา แล้วก็หื้อเข้าปบ เมื่อเป๋นจาอี้ ก็จ๋ำเป๋นตี้จะต้องทำต๋ามตี้ป้อขอร้อง ตี้ป้อสั่ง ก็ได้ปิ๊กมาอู้มาจ๋ากับโบกขรปตะ หรือว่าโพธิสัตว์เจ้าโบกขรปัตต พอได้ฮู้ข่าวสารจานี้ โบกขรปัตตะก็ฮับอาสาตี้จะไปสู้รบปรบมือกั๋น จากนั้นก็เริ่มเปลี่ยนเครื่องทรงหรือว่าเครื่องทรง โดยเอาผ้ากาสี ตลอดจ๋นเครื่องประดับต่างๆ ผ้าสบายติ๊บอะหยังต่างๆ เหล่านี้ ออกมาหื้อกับมัธุรจิตตาได้นุ่งได้ทรง ส่วนโพธิสัตว์เจ้าโบกขรปัตตก็ทรงเครื่องทรงแถมใหม่ แล้วก็เดินต้าเดินตางจะไปสู่ในบ้านในเมือง ขณะนั้นก็มีจ๊างเผือกตั๋วนึ่ง จ๊างเผือกเจื้อกนึ่ง เป๋นจ๊างเผือกตี้สมบูรณ์แบบตี้สุด มีงา มีหยัง โอ้ งาม ก็ออกจากป่ามา แล้วก็จ๊างตั๋วนี้เป๋นจ๊างบุญ จ๊างบารมีใหญ่ สามารถตี้จะสื่อสารอู้จ๋ากับมนุษย์กับคนได้ พอมาแล้วก็หมอบลง กล่าวกราบอาราธนาหื้อโพธิสัตว์เจ้าโบกขรปัตต พร้อมกับมเหสี ขึ้นนั่งขึ้นขี่บนคอ แล้วหลังจากนั้นก็ใส่จ๊าง จ๊างก็นำปาลัดป่าไม้ไพรสณมา นำปาเอาสองหน่อแก้วมาจ๋นกระทั่งมาฮอดมาเถิงยังประตู๋เมือง แล้วก็โบกขรปัตตกับมเหสีมัธุรจิตตาก็เข้าเฝ้าป้อ ป้อพญารัมมโกษาหันตึงสองเข้ามาก็ตกสะเกิดตกสะปั้ง ยืนเค่อเจ้อเลอ โอ้ อันนี้มันกษัตริย์เมืองไหนนี่ เข้ามาบ้านมาเมืองเฮา มันบ่ใจ้ลูกเฮาก้านี่ พอเล็งไปเล็งมา ผ่อไปผ่อมา ก็ฮู้ว่า เออ อันนี้ก็ลูกเฮานี่ คือมัธุรจิตตา ก็เลยสอบถามตี้มาตี้ไปว่า โห ไหนบอกหมู่เสนาอำมาตย์ตังหลาย มาบอกข้าว่า เจ้าไปเลือกเอาคนตี้บ่สมประกอบ คนเอ๊อะคนเอ๋อหยังมา แต่มาบัดนี้หยังมาปลิ้นจะลิ้นเป๋นจะนี้ ก็พอฮู้จะอี้ ก็จะสั่งทำโต้ษหมู่เสนาอำมาตย์ตังหลาย มธุรจิตาก็เลยบอกหื้อเล่าเรื่องราวต่างๆ ตลอดจ๋นโบคลปัตตาก็เล่าเรื่องราวต่างๆ หื้อฟังตี้มาตี้ไป ป้อพญาก็ฮับฮู้ฮับทราบ หลังจากนั้นก็จะนำปาเอาเสนาอำมาตย์ตังหลายเนี่ย เปื้อตี้จะไปรบทัพจับศึกกับเจ้าเมืองต่างๆ เรื่องราวของสุวรรณพรหมมาจักเป๋นจาใด เจิญญาติโยมสาธุชนเจ้าข้าตังหลาย ได้ติดต๋ามฮับฟังในผูกถ้วนตี้ 15 ต๋อนตี้ 2 ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ได้ปากั๋นเล่าถ่อมถ้าดาฟัง ยังรัสธรรมเตสนา สุวรรณพรหมมา ลำดับมาแถมแล้วเล่า เถิงยังผูกถ้วนตี้ 15 ต๋อนตี้ 2 เน่อเจ้า ขอเจิญศรัทธาตังหลายหนุ่มเฒ่า จุ่งตั้งจิตใจ๋เล่าถ่อมถ้าดาฟังต่อไปไปหน้านี้แลนา อะถะ ในกาละนั้นไส้ ต้าวยศใหญ่รามโคสาธิราช ก็โอกาสกำดี เซิ่งเจ้าบุญมีหนอดเนา ว่าป้อนี้เล่าผิดไป ขออภัยโต้ษ อย่าได้คิ้วโขดโกธา ป้อนี้นาก็แก่แล้ว หวังเปิ้งลูกแก้วบุญนา บัดนี้นาเสิกกล้ามาต่อต๋าหลายลำ ย้ายญาติต๋ามปุรี ขอบุญมีไปฮบผาบ ข้าเสิกหยาบแดนไก๋ หื้อหนีเร็วไปปันแด่เต๊อะ ตี้นั้นเจ้าโบคคลปัตตะยอดซอย ก็กล่าวถ้อยกำไป ว่าอันเรื่องใดก่อนกี้ก็ละไว้ตี้ดงนา บ่นำมาใส่ใจ๋ อันผุยภัยเสิกกล้า ข้าขอต่อต้ามันนี้ ข้าแด่ผู้มีป้อเจ้าตั๋วข้าเล่าคนเดียว อาสาเตียวไปผาบ ข้าเสิกหยาบมันหนี เจ้าบุญมีกล่าวแล้ว ก็สะปายดาบแก้วคมใส่ ถือวีใบวิเศษลงจากเขตหอจันทร์ เปื้อจักผ่านเสิกกล้าเจ้าไพร่ฟ้าประจา ตังโยธามวลหมู่ได้ขวาดฮู้ขีญา ว่าเจ้าบุญหนาหนอดลา เขยเจ้าฟ้าหอจันทร์ จักไปฟันรบผาบ ข้าเสิกหยาบแดนไก๋ เจ้าเวียงใจ๋หนุ่มเฒ่า อำมาตย์เก๊าตังหลาย เสนานายมวลหมู่ เขยหกคนกู้ไพร่มัน เขาจ๋ากั๋นสะเซ้า ว่าลูกเขยเต้าคนเดียว อาสาเตียวไปฆ่ายังเสิกกล้าเป๋นล้าน บ่ได้ปิ๊กบ้านดีหลี ต๋ายเป๋นผีเฝ้าป่า พ่องจ๋าว่าหลายหน ว่าคนยากจ๋นใบบา ได้นุ่งผ้าผืนงาม อาสาจามรบผาบ เอาคอฮับดาบคมบาง ในดงขวางป่าไม้บ่ตันได้ ยายบาดเลือดย้อยหยาดเป๋นสาย เขาตังหลายมวลหมู่จ๋ากล่าวอู้เนืองนั้น แล้วปากั๋นไปผ่อเจ้าน้อยหน่อคิงลาม เต๋มสนามจุดาวโห่ฮ้องเศร้าอึงอังก็มีหั้นแลนา ตี้นั้นเจ้าโปกขรปัตตะองอาจเตียวย้ายบาทไปสู่ยังตี้อยู่นอกปุรี ข้าศึกมีหลายแหล่นับบ่แป๊ สังขยากั๋นเจ้าบุญหนาฮอดไก๋ เขายิงอมอกใส่สะโสน ดังห่าฝนตกตอด ป่าพ่องฟ้าวถอดดาบไว้ ถือค้อนไม้มหา เจ้าบุญหนาน้อยนาฏก็รีบสวาดมนต์กล้าสยอง ขึ้นฟ้าไปบน ก๋ำวีวน กวัดแกว่งไปรอบแห่งกายา โดยเตจะวีนั้นนาใจ้จะ หมู่ศึกกล้าหลายลำ เสด็จต๋ามไววาดขึ้นอากาศสะโสน จุมบางคนตกไก๋ก๋างดงไพรป่ากว้าง พ่องตกค้างก๋างดอย พ่องหายสอยไปนา ข้ามสมุทรกล้ากงกา ก๋ายเป๋นกุลา เป๋นแขก เป๋นฮ้อ ขมุต่อ ยางแดง ผีตองเหลืองแฝงอยู่ป่า เป๋นเจ๊กกว่านำนา มีภาษาแผกเบา บ่เหมือนเก่าเดิมตี้ ปายหลังมีก่อนกี่ คนฝูงนี้เกี่ยวข้อง เป๋นปี้น้องวงศาญาติกั๋นมานั้นแลนา โส อันว่าเจ้าโปกขรปัตตะหน่อไท้ กั๋นว่าผาบได้เสิกกล้า ก็ไหว้นาขึ้นสู่ยังตี้อยู่ปุรี ต้าวภูมิธิราชก็หื้ออำมาตย์ต่างต๋า ป่าวประจาถ้วนหน้าว่าต๋นเจ้าฟ้าหอจันทร์จักยกเมืองปันเขยละอา บ่เนิ่นจ๊า นานำกั๋น ต้าวหอคำกล่าวแล้ว อำมาตย์แก้วผู้ใหญ่ก็เอาค้อนไหก๋องหลวงหื้อคนปันปวง ฮู้ข่าวคนเฒ่าเฒ่าญิงจาย ฮู้กำหมายสัญญา ก็ปากั๋นมามวลหมู่เข้ามาสู่เวียงใจ๋ เต๋มไปในลานกว้างแห่งต๋นเจ้าจ๊างปุรี กั๋นยามดีมาฮอดต๋นเจ้ายอดหอคำ ก็หื้อเจ้าบุญนำยอดสอยและนางหน่อน้อยมัทธุระจิตตา นั่งเหนืออาสนะแต้นแก้ว อภิเษกแล้วเป๋นพญา ยกยังปาลาใหญ่กว้าง หื้อเจ้านั้นนาได้สร้างหน่อเรื่องหลาย ต่อนี้ไปเมื่อหน้า เจ้าไพร่ฟ้าเตี้ยงเจยบาน ย้อนเสิกหันกระหยาบ บ่มาผาบเบียนขวี จุ่งสวัสดีเตี้ยงเต๊า ตราบต่อเต๊าจะลา แด่เต๊อะนาตาโต ปัฏฐายะ แต่นั้นไปไปนา ต๋นเจ้าฟ้ายศอาจเสวยราชปุรี นาน 3 ปี๋ อันใดยังโขดไหม้บ่หาย เถิงนางนายหนอดลา สัปปะกิเจ้าน้องต๋นกึ๊ดกังวล บ่แล้วจิ่งคืนเวียงแก้วธานี หื้อผู้มีตั๋วกาเต๊าเก่า จาตานเล่าอำลา ว่าจักไปหานาถน้องอันอยู่แห่งห้องกัปปิลวัตถุนคร ส่วนภูธรต๋นป้อก็ใค่จะตอบกำดี ว่าแม่นเจ้าบุญจักไปสู่แดนไก๋ตางหน้า ภัยยะกล้าจะได้มี สวัสดีเตี้ยงเต๊า ตุ๊กค่ำเจ๊าเจยบานแด่เต๊อะ ว่าอั้นแล้วเจ้าหน่อแก้วโบกขรปัตตายศอาจก็ปาเอา นางนาฏมัธุระจิตตาตังโยธาอาจกล้าออกบ่ายหน้าเตียวไปจากเวียงใจ๋ใหญ่กว้าง หมู่ม้าจ๊างเป๋นสาย เสนาหลายโห่สาวสนั่นดาวแดนดิน พลเตียวตี๋นเป๋นหมู่บ่ายหน้าสู่ดงรี เจ้าบุญมีหน่อแก้วโขดบอดแล้ว น้องของต๋นนำรีปนอ่านหมื่น บ่เกยตื่นสงคราม เปื้อไปจามต้านต่อเมืองนางน้อยหน่อ สัปปติก็มีแลนา โส อันว่าเจ้าโบกขรยศใหญ่อันนำ ไพร่ใหญ่หลายหลาม ลัดดงรามป่ากว้าง บ่อาจอ้างกั๋นนา กั๋นเตียวตางมาหิวหอด ก็ยังจอดเซานอน เถิงวันอ่อนผูกเจ๊าก็ไต่เต้าผายพัน ได้ 15 วันบ่เศษ ก็รอดสู่เขตปุรี แห่งนางบุญมี สัปปะกิน้องต๋น ก็หื้อรีปนมวลหมู่ จอดยั้งอยู่ฮิมเมือง โยธาเรืองหนุ่มเฒ่าอำมาตย์เก๊า และเสนาเตียวตางมาบ่โหด หลายร้อยโยชน์เป๋นหมาย ก็ตั้งปางใหญ่ข้างขอก ยังอยู่นอกปุรีก็มีหั้นแลนา ตะตา ในกาละนั้นเฮายังมีเสนาเก๊าต่างต๋าแห่งนางบุญนาสัปปะกิ มาทะลิ มันทะลิมาสู่เป๋นยามอยู่แดนเมือง หันโยธาเรืองใหญ่หยาดแห่งเจ้าน้อยนาฏบุญนา ก็รีบไกลกล้าฟั่งฟ้าวไปสู่ดาวหอจาน รีบเตียวปันบอกกล่าวหื้อต้านเต้าพญาอันเป๋นสามีกานางสัปปะกิ และทะลิกล่าวจี๊ว่าบัดนี้นา ข้างขอกแดนเขตนอกเมืองเฮา ข้าศึกเมามวลหมู่แวดล้อมอยู่เป๋นสาย ม้าจ๊างใหญ่เป๋นต๋า โยธากล้ากล้า โยธากล้ามาผะผาบ ถือหอกดาบสะสูน ขอหื้อต๋นเจ้าฟ้า อย่าได้จ๊าวางใจ๋ เต้าหอใจ๋ยศอาจ ฟังถอยวาดขี่ยา อันเสนามากล่าวฮ้อนผะเผาเหลือหลาย ก็ปันหมายโอกาสหื้ออำมาตย์ต่างต๋า รีบสัญญาปกเป่าจี้แจ้งข่าวเร็วไว หื้อคนภายในได้ฮู้ อำมาตย์กูเตรียมใจ๋เอาค้อนให้ก๋องใจ๋ ดังตะตุ่ม ดังหลอดคุ้มวังหลวง คนปั่นป่วงฮู้ข่าว สัญญากล่าวเร็วปาน บอกต่อกั๋นสะเซ้าสนั่นดาวปุรี เสนามีมวลหมู่โยธาอยู่สะสน โกลาหลอันใหญ่เกิดขึ้นไขว้เวียงใจ๋ ตังปายในปายนอก ผับดาวขอกสีมา เต๊าผาบปารายศอาจ ก็หื้ออำมาตย์ต่างต๋น หื้อรีปนไปผาบข้าเสิกหยาบแดนไก๋ อำมาตย์เตรียมใจ๋บ่จ๊า กั๋นเจ้าฟ้าใค่ปันก็รีบเร็วปาน ฟั่งฟ้าวต๋ามต้านเต๊า ใค่จ๋าหมู่โยธาน้อยใหญ่ พร้อมหน้าไขว้แต่งฮ้าง เอาม้าจ๊างยังใหญ่ เสนาหลายใหญ่น้อย ย้ายเป๋นถ้อยหลายลำ เต๋มสนามย้ายตี้ บ่มีตี้ตางเตียว ตุงแดงเขียว กวัดไขว่เสียงก้องใจ๋บ่ขาด กั๋นว่าอำมาตย์และเสนา ตังโยธาสี่หมู่พร้อมหน้าอยู่ บระมวลกาละกวนมาไขว้ เต๊ายศใหญ่ปุรี ก็ขี่หัตถีตั๋วกล้า ออกก่อนหน้านำตางลัดดงขวาง เตียวไต่นำพลไพร่ไปผาบข้าเสิกหยาบแดนเมือง ก็มีหั้นแลนา เมื่อนั้นเจ้าโบกขรปัตตะบุญนา หันโยธามวลหมู่เข้ามาสู่แต่ไก๋ สัญญาไปบ่จ๊า โยธากล้าหลายลาม กั๋นฮู้ความบอกเล่าแห่งเต๊าเจ้าปุรี เสนามีพระผาบก็กำหอกดาบสะสน โกลาหลกึกก้องดังทั่วต๊องแดนไก๋ ใผเป๋นใผบ่ฮู้ ต่างผาบสู้ต่อต๋าม เจ้าบุญนำโบกขรปัตตะ บ่ลดละถอยหนี หื้อโยธามีจ๊างม้าสู้เสิกกล้าทรนาม ส่วนเต๊าผาบปาลากัปปิละนคร ยินอาวรณ์หลายหลาก หันข้าเสิกมากเหลือต๋า หันโยธาไพร่น้อยได้กล้าดกร้อยบำวาย ตี้หล่อต๋ายนั้นใส่ สู้บ่ได้ถอยหนี เข้าปุรีเมืองกว้าง ต๋นเจ้าจางยศอาจ ก็ปาอำมาตย์ตังหลาย รีบผันผายคืนสู่ยังตี้อยู่ปุรี ก็มีหั้นแลนา ตี้นั้นเจ้าโบกขรปัตตะบ่จ๊า ปาเสนากราบตวยไปฮอดเวียงใจ๋ ผาสาทแห่งเต๊าราชกัปปิละนคร เต๊าผู้ถอนนั้นใส่สวะดาบไว้วางลา รีบย่อมือสาก้มกล่าวไขบอกเล่าเสนา ตังโยธามวลหมู่ หื้อย่อยมอยู่จุคนคน ส่วนว่าต๋นเจ้าฟ้าหันเสิกกล้า ย่อยมยังขี่คมขุนคอง หื้อนางนาฏน้องบ่หาย ยิ่งพันนาภายย้ายบาท กำผมนางนาฏสัปปะกินอนาเอา กำลากเจ้าไปสู่ยังตี้อยู่นอกเมือง ย้อนกำเคืองบ่แล้ว ตี้นางหน่อแก้วปั๋นข้าวอันบูดเน่าเหลือกิ๋น ฝังไว้ดินเมื่อก่อน กั๋นลากนางน้อยอ่อนมาฮอด ก็ยู้นางตอดลงไป รีบเร็วไว บ่จ๊าตี๋นย่ำอก นางหนอดลาเร็วปาน สองมือผันขุดเข้าอันบูดเน่าฝังไว้ กั๋นว่าได้ก็ยัดปากนาง นางอื้อคลางดินดะดาว จ๋าต้านกล่าววอนขอ ว่าขอเต๊อะหนอ ขอเต๊อะหนอ เจ้าปี้อย่ากึ๊ดถี่นำนา แต่ก่อนมานั้นใส่ ข้าน้องไท้ผิดไป ขออภัยหื้อน้อง อย่าขุ่นข้องหมองขี โต้ษนั้นมีไม้หมาด ขอปงขาดวางลงแด่เต๊อะ ตี้นั้นเจ้าโบกขรปัตตะ ก็ยังบ่ละกำขอ กำเอาขอหนอดเนา เอาแก๋งเก่าบูดล้ำ ยัดหนำซ้ำเข้าปาก นางอั๊วฮากเป๋นทราย ดังจักต๋ายมวยมาง ต๋นเจ้าจ้างยศอาจก็ยังเอา มือฟาดตบหน้านางหนอดลาวอนขอ ว่าขอเต๊อะหนอปี้ไท้ ขอย่างไว้รอรา ข้าจักมรณาเมียนจาด เจ้าน้อยนาฏซ้ำตี๋ ตังหลายตี๋ใจ๊ใจ๋ ยังกล่าวไว้ขีญา ว่ามึงนี้หนาหูไว กันว่าได้เป๋นใหญ่เตวี เยียะหวัดดีล้ำเก๊า ว่ากูเป๋นเจ้าเหนือหัว ใผบ่กลัวผ่านญาณ หรือสะต้านอาชญา กูมาแอ่วหามึงนั้น สังบ่กึ๊ดดันไปยาว บ่สืบสาวหื้อถี่ ว่ากูเป๋นปี้มึงนา ได้อดสามาแอ่ว มึงซ้ำสะแววไขจา ว่ากูอนาถายากไร้ บ่หันใจ๋ปี้กู บ่หันใจ๋ปี้กู แสงอินดูมากเต้า เอาข้าวเน่าปั๋นกู กูเจ็บใจ๋เหลือล้ำ จึ่งตี๋ซ้ำมึงต๋าย ส่วนนางบุญภายนั้นไส้ ก็ร้องไห้วายวาย เสียงดังหลาย ใจ๊จะดังรอดฟ้าป๋ายบน ก็มีหั้นแลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุสุวรรณพรหมมา ผูกถ้วน 15 ต๋อนตี้ 2 ปางเมื่อเจ้าฟ้าโบกขรปัตตะ ยินโกธาไม่เอา อันนางน้องเน่า เอาข้าวเน่าปั๋นไป รีบเร็วไวเข้าตี๋ นางจักหนีบ่ได้ ร้องร่ำไห้วายวาย นางจักต๋ายคว่ำหน้า หรือต่ำจ๊าสันใด ผูกหน้าใค่จักฮู้ อดถ้าอยู่ดาฟัง ขอนิฏฐิตังเต้าอี้ก่อนแลนา ก็บังคมสมเร็จเสด็จ ญาติโยมตังหลาย วันนี้สุวรรณพรหมมาก็จบไปแถมต๋อนนึ่ง ผูกนึ่ง อันเป๋นผูกตี้ 15 ก็ค้างแหมสามผูก 15 16 16 17 18 แหมสามผูกก็จะจบอวสานลง วันนี้ก็เป๋นเรื่องราวของปี้มาสั่งสอนน้อง หลังจากตี้ได้รบผาบข้าศึกตังหลายจบ ป้อได้ยกบ้านยกเมืองหื้อ ก็ได้อยู่ปอหายปอดี แต่ว่าความตี้มันฝังใจ๋ ตี้น้องเอาข้าวบูดแก๋งเน่าหื้อต๋อนตี้ ไปเยี่ยมไปเยือนไปแอ่วหา ก็ด้วยกำฮู้ตี้ได้ซื้อไว้นั่นน่ะ ว่ากำปี้น้องเป๋นดี อย่าได้ไปหา พญาโบคคัลลปัตตะก็ใค่ทดลองใจ๊ดู ปรากฏว่าเหมือนอย่างเปิ้นว่าแต๊ ปี้ไปลองใจ๋ไปนุ่งผ้าดำขี้หมี่เข้าหม้อเป๋นยาจกทะลิแป๋งไป แตนตี้น้องจะกึ๊ดว่า เออ เป๋นปี้เป๋นน้องกั๋น จะยินดีตี๋ขา ก็ซ้ำสบประมาทดูแควน ทำหื้อเรื่องหมู่เนี้ยมันฝังใจ๋ อันเนี้ยญาติโยมตังหลาย มันมีมาเถิงจ๋นปัจจุบันนี่ ปี้น้องเป๋นดีมีฮ้าง ลองไปแอ่วหาเต๊อะ มันตึงมีสะปะ ซ้ำเตื้อไปแอ่วหา ตั้งใจ๋จะไปแอ่วจัดดีนะ อู้อ้อมเกิดไว้ก่อนลอ โอ้ ช่วงนี้ก็อ้ายเหย ปี้เหย น้องเหย อย่างฮู้นะ โอ้ เศรษฐกิจก็บ่ดี เยียะก๋านเยียะงานก็บ่ได้ เงินคำก็บ่มี อ้อมไว้ก่อน เปิ้นจะยืมฮู้ บ่ยืมบ่ฮู้ แป๋งไว้ก่อนเลยอะ ถ้าตี้คนอื่นมาแอ่วหาตี้บ่ใจ้ปี้ใจ้น้องเนี่ย โอ้ ต้อนรับขับสู้อย่างดี อย่างสังคมบ่เด่นหลวงพ่อ ปาไปเลี้ยง ปาไปหั้นไปนี่ ปี้น้องมาหานี่ บ่ใค่เต้าใด แล้วก็บางอย่างมันก็ยังว่านะ ปี้น้องก็เต๋มที ฮะ เต๋มทีจะใดตุ๊ลุง ก็บ่จ้วยเหลือกั๋น ต่างคนก็ต่าง เปิ้นฮ้องว่าหยัง มีทิฐิมานะใส่กั๋นไปเหีย บ่ได้สงเคราะห์อนุเคราะห์จ้วยกั๋น สุดท้ายมาก็ต่างคนต่างไป ต่างคนต่างอยู่ อันเนี้ยญาติโยมตังหลาย ในต๋อนนี้พญาโบคคัลลปัตตสั่งสอนน้อง คือสัปปะกิ หลังจากตี้จ้วยมาเยี่ยมมาเยียนและจ้วยรบจ้วยผาบเสร็จก็ปิ๊กไปสั่งสอนน้อง ปะโธ่ ลาก ลองจินตนาก๋ารนึกว่าเนาะ มันจะเจ็บจะแสบ คือจะโขดสักปานใด เปียคอได้ลากไปแล้วก็ไปเถิงหลุมตี้ได้เอาแก๋งบูด แก๋งเน่าฝังไว้หั้นน่ะ มันกี่ปี๋มะ มันก็ไปเป๋นครับ เป๋นขี้ดินไปแล้วกั๋นเนาะ ยัดเข้าปาก ยัดเข้าหู หน้าตบ อันนี้ก็บ่ควรดี ญาติโยมตังหลายเนาะ บ่แนะนำ แต่นี่เป๋นเรื่องของธรรมะ คือความโขดความเกลียด ถ้าเป๋นไปได้ก็หื้ออภัยกั๋นไปเหีย ปี้กั๋นน้องกั๋น เปิ้นว่าเหมือนมีดตัดสายน้ำ มันบ่ขาด แต่เดี๋ยวนี้มันบ่ขาดอะ แต่มันปุด เดี๋ยวนี้มันปุด มึงมาหากู กูก็ไปหามึง มึงมาง้อกู กูก็ง้อมึง ต๋ายต้องเผาผีกั๋น หรือมันก็ต๋ายไปเผาผีกั๋นเหีย จบ อันเนี้ยเขากึ๊ดไปจะอี้ละบ่าเดี่ยว เพราะนั้นก็ฝากไว้เนาะ ถ้าเป๋นไปได้ปี้กั๋นน้องกั๋น มีอันใดก็หื้ออภัยกั๋นไป อยู่ตวยกั๋น ฮักกั๋นแปงกั๋นไป บ่อิจฉาต๋าฮ้อนกั๋น น้องได้ดี ปี้ก็ยินดี ปี้ได้ดี น้องก็ยินดี จ้วยเหลือสงเคราะห์อนุเคราะห์กั๋นไป นี่ก็ฝากไว้กับญาติโยมตังหลาย ก้อยติดต๋ามฟังไปในเรื่องของสุวรรณพรหมา จักเป๋นจาใดติดต๋ามถ้าฟังกั๋นในต๋อนในผูกต่อไปเน่อ วันนี้ก็โปงวางไว้แต่เพียงเต้าอี้ก่อน ก็ขอประชาสัมพันธ์ข่าวสารหื้อกับญาติโยมตังหลายเน่อ ในวันตี้ 11 วันตี้ 11 เมษายน แหม 10 วัน ก็จะเป๋นวันครบรอบอายุวัฒนมงคล วันเกิดครบ 86 ปี๋ ของพระเดชพระคุณหลวงปู่พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดาพระอารามหลวง เดชพระคุณหลวงปู่ได้ดำรงต๋ำแหน่งบริหารกิจก๋ารงานคณะสงฆ์มาหลายต๋ำแหน่ง นับตั้งแต่เป๋นเจ้าคณะอำเภอ เป๋นเจ้าคณะจังหวัด เป๋นประธานกรรมการบริหารโครงการพระธรรมจาริก หลายๆ ต๋ำแหน่ง แล้วก็ได้เป๋นตี้ร่มโพธิ์ร่มไทรของลูกศิษย์ลูกหา ได้จ้วยกั๋นเผยแผ่ฮักษาพระศาสนามาจ๋นเถิงบัดนี้ พระเดชพระคุณหลวงปู่ได้เจริญอายุวัฒนมงคลมา 86 ปี๋ 86 ปี๋ 66 พรรษา มวลหมู่ลูกศิษย์ลูกหา ศรัทธานาบุญก็จะได้ร่วมกั๋นมุทิตาสักการะเน่อ มีพิธีทำบุญตักบาตร ถวายภัตตาหาร แล้วก็ตอดผ้าป่า ร่วมกับพระเดชพระคุณหลวงปู่ ในวันตี้ 11 จ้วงต๋อนเจ๊า บ่มีพิธีใหญ่หยังเนาะ ก็ฮู้ใผฮู้มัน ไปฮ่วมมุทิตาสักการะ จะนำสิ่งของใดตี้จะไปมอบมุทิตาถวาย ก็สุดแล้วแต่ หรือจะนำสำรับกับข้าวไปถวายพระเจ้าพระสงฆ์วัดศรีโสดาก็ได้เนาะ ก็เจริญปอนแจ้งทุกท่านตวย แล้วก็ตางวัดวังสิงห์คำก็เจริญปอนเจิญจวนต้อนรับ เจิญจวนญาติโยมตังหลาย ได้ร่วมกั๋นสืบสานส่งเสริมประเพณีปี๋ใหม่เมืองเนาะ ปี๋นี้ปี๋ใหม่เมืองก็ หรือว่าสงกรานต์ไทย เปิ้นก็คลายล็อกหื้อพ่อง ได้จัดกิจกรรมต่างๆ ได้ เพียงแต่งด บ่มีก๋านหดน้ำ สาดน้ำ บ่ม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  อย่างกู้ปี๋รอบคือเมืองคือเวียงหรือต๋ามถนนนั้น ปี๋นี้เปิ้นก็ยังของดก่อน แต่หดน้ำ รดน้ำผู้หลักผู้ใหญ่ แบบบ่าเก่าบ่าเดิม ก็ยังทำได้ แบบบ่าเก่าจะใดตุ๊ลุง ก็มอกเอาน้ำก๊อกน้อยๆ น้ำขมิ้นส้มป่อย น้ำอบน้ำหอม ไปหด อี่ป้ออี่แม่สรงน้ำครูบาอาจ๋ารย์ อันนี้ได้อยู่ ก็เปิ้นเว้นระยะห่างกั๋นไปลอ บ่ใจ้ว่าไปใส่กั๋นปุ้มปั๊มปุ้มปั๊มเหมือนวัยรุ่นนะ บ่ใจ้ อันนี้ไปได้อยู่ แล้วก็แหมอันนึ่งก็คือ ก๋านปู๋จา หรือว่าก๋านทำบุญก่อพระเจดีย์ทราย ปักจ้อปักตุง ตานไม้ก๊ำสะหลีปี๋ใหม่ ส่งเคราะห์บ้านเคราะห์เมืองก็ยังทำได้อยู่เนาะ ก๋านนี้ตางวัดได้ทำไม้ก๊ำใหญ่ ก๊ำสะหลี ก๊ำจะต๋าราศี ไว้หื้อญาติโยมตังหลายเนาะ ท่านผู้ใดอยากจะร่วมเป๋นเจ้าภาพปู๋จาไม้ก๊ำ เพราะบ่มีเวลาได้ไปเซาะ บ่มีเวลาได้ทำ ก็แจ้งความประสงค์จำนงหมายได้ตี้ตุ๊ลุงเนาะ ตี้วัดวังสิงห์คำ หรือจะโทรมาก็ได้ ก็จะได้จดเอาลายหมายเอาจื้อ แล้วก็ไปเขียนติดไม้ก๊ำ เอาไปก๊ำแตน หรือถ้ามาได้ก็จักเป๋นก๋านดียิ่ง แถมอันนึ่งก็เจิญจวนญาติโยมได้ร่วมเป๋นเจ้าภาพในก๋านปิดทองสารูปหลวงป้อพระเจ้าตันใจ๋ องค์ใหญ่องค์หลวงตี้วัดนี่ แล้วก็สารูปของครูบาเจ้าศีลธรรม หลวงป้อสด สมเด็จพุทธาจารย์โต หลวงปู่ทวด นี่จะได้ปิดทองหื้อเหลืองอร่าม เป๋นเหมาะสมเป๋นตี้ไหว้ตี้สา เพราะปิดบนวิหารเรียบร้อย ลงมาตังลุ่มก็ฮู้สึกเปิ้นจะเศร้าหมอง ตางมหาอุบาสกอุบาสิกาก็คือ ป้อเลี้ยงบุญส่ง แม่เลี้ยงนาง หรือโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา มหาอุบาสกอุบาสิกา ศรัทธาวัดวังสิงห์คำเฮานี่ เปิ้นก็เป๋นเก๊าเป๋นกั๋นเป๋นหลักหื้อ ตั้งแต่เริ่มแรก ประเดิมแรก 100,000 แล้วมาต๋อนนี้วันตี้ 13 วันเกิดของศรีภรรยา คือโยมทัดพิชาหรือแม่เลี้ยงนาง โยมป้อเลี้ยงก็จะนำปัจจัยมาร่วมแถม 200,000 รวมเป๋น 300,000 บาท แล้วก็มีโยมจากกรุงเทพฯ ร่วมมาแหม 100,000 ญาติโยมศรัทธาเฮามีฮ่วมเข้ามาแหม ต๋อนนี้ก็มีงบประมาณ 400,000 กว่าบาท ก็ถ้าจะวิดก็วิดสักหน้อยเนาะ ก็ร่วมกั๋นไป ถ้าศาลาว่าง ศาลาพร้อมก็จะเข้ามาทำ แล้วเสร็จเรียบร้อยก็ปิดกองบุญทองคำ ปิดทอง ก็จะปิดลงเนาะ ก็เจิญจวนทุกท่านตวย เอาละเนาะ วันนี้เข้าสู่โหมดท้ายรายก๋าน อู้จ๋าภาษาหน้าไมค์ ใผจะอู้จะเอ่ยจะจ๋ากับตุ๊ลุงก็เข้ามาได้เนาะ 081 ก่ำลัง 08 ไอ้เบลมาแล้ว เบล ไอ้เบล อ่ะ เจริญปอนพี่เบล ก่ำลัง 08 ไอ้เบลตะแล่นตะแล่นละ อ่ะ ว่า ครับ ขอบพระคุณนักๆ เน้อ บุญฮักษาโยคดีมีใจ๋ อ่ะ สาธุ เจริญปอน สายต่อไป 0817836540 0817836540 ใผจะอู้จะจ๋าตวยก็เข้ามาเน้อ แต่ว่ามีของใผ แม่พวงบุปผา ตันทา ร่วมเป๋นเจ้าภาพไม้ก๊ำอุทิศหื้อป้อไฝแม่สุข นายบุญน้อย กอบแก้ว ขออนุโมทนาบุญตวย ขอบคุณกับญาติโยมศรัทธาตี้ร่วมเจดีย์ทรายตวยนะ ในเฟซต๋อนนี้โยมแม่เกียงคำ รุ่งไพโรจน์ กราบนมัสการเจ้าข้า ก่ำลังฮับชมฮับฟังอยู่เจ้าข้า สาธุ อนุโมทนาเน่อ อ้าว เจริญปอน แม่จันดี นมัสการ ว่าได้ไหม เจ้า ฮะ คารวะ ไปคารวะ ตี้ไหนอะ ตี้วัดศรีโสดา อ๋อ วันเกิดหลวงพ่อ บ่ใจ้คารวะ ไปวันเกิด เออ น่ะ ไปบ่ครับ ถ้าจะไปอยู่แม่ ตะวาก็ไป ตะวาเอาอันอาหารไปถวายเพลเปิ้น จ้ะ อันแม่ฮอมมันผ้าป่าเปิ้น 500 น่ะ ท่านออกเขากำ อ๋อ ได้ ได้ ไม่มีปัญหา เจ้า เจ้า จะดู วันเกิดเปิ้น ครบรอบ 86 อ๋อ 86 เนาะ เออ สาธุ เจ้า วันนี้เนอะ เออ อนุโมทนา สาธุ วันนี้คืออะไร เดี๋ยวไปแปลเอาเอง ขอบคุณเนอะ โยมแม่จันดี วิสุทธินันท์ ร่วมถวายผ้าป่า งานมุทิตาสักการะพระเดชพระคุณหลวงปู่ พระเทพโกศล 500 บาท ก็ขอบคุณตวย สายตี้สาม เจริญปอน กราบนมัสการเจ้า ก่ำลังฟังอยู่นะเจ้า เออ เจ้า หนองก๋ายนี่เจ้า แม่แตง เจ้า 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 เตี้ยเนาะ ฟังตึงวันนะเจ้า เจ้า แต่บ่ได้ใส่กระทำสักวันเนาะ อันนี้บ่ได้ใส่เจ้า เออ ก็ใส่กะวันละบาทละบาทก็เอากะ ปู๋จากระทำ เจ้า เจ้า เนอะ เจ้า เออ ใส่ออมสินบ่หั้น วันละบาทละบาทละบาท เจ้า เออ สาธุเนอะ อนุโมทนา เจ้า สาธุ สาธุเจ้า จากหนองก๋าย ฟังตึงวัน แต่ไม่ได้ใส่กัณฑ์ธรรมสักวัน อู้เล่นบ่ได้ ถ้าใส่ได้ก็ดีเนาะ อย่างเฮาไปวัดนะกะ 2 บาท 3 บาท จ่อมออมสินบ้าน ปู้น เถิงวันสำคัญสำคัญ น้ำหยดทีละหยดยังเต็มถังอยู่ ก็เอามาใส่ถวายตานไป 25 50 ใส่ไป ปู๋จาไป เอา สายต่อไป สายตี้สี่ สายตี้หนึ่งน้องเบล สายตี้สองแม่จันดี สายตี้สามจากหนองก๋าย สายตี้สี่จากตี้ไหน มีก่อ 6 โมง 58 นาที เดี๋ยวก็จะได้ล่ำลากั๋น ดักปิ้ง ไม่มี หายไป ถ้าวันใดจะลายกับปุ้น เจริญปอน ป้อเลี้ยงว่าได้ ครับ โอ้ย หายไป หายไป ตอนนั้นน่ะ เปิ้นฟังอะครับ เปิ้นบ่โทรบ่ได้ ก็น่าจะ เป๋นหยังครับ ได้ป่อยมันดักสักปี๋ ครับ เออ ขอบคุณหลายๆ บุญฮักษาเน่อ ครับ เจริญปอน เป๋นก๋ำลังใจ๋เน่อ สาธุ ครับ ดีๆ สาธุ ต่อไปครับ เจริญปอน อนุโมทนา ครับ ขอบคุณ สาธุ อ้าว อ้าว ว่า สาธุเจ้า เจริญปอนแม่ บ่าใด ฮัลโหล เออ เจ้า ได้ยินละ เดี๋ยวแม่ว่าจะไปเจ้า จะไปไหนอะ ไปวัดศรีโสดา เออ ดีมาก เจ้า เออ เพราะว่าเป๋นวันหยุดเนาะ เออ เออ วันตี้ 11 เจ้า สาธุ อนุโมทนาเน่อ เจ้า เจริญป อน อาจ๋ารย์ สาธุ สาธุ เจ้า สาธุ เออ โยมแม่ปานีจะไปก็อนุโมทนา อ้าว เจริญปอน สายตี้หก เจริญปอน เจ้า อยู่แม่ออนยังฟังอยู่นะเจ้า เออ สาธุ ขอบคุณหลายๆ เด้อ เจ้า จ่อมกั๋นทำอย่า 2 บาทเน่อ เจ้า เจริญปอน อ้าว สายต่อไป เจริญปอน ไหว้สาเจ้า ฟังอยู่ ได้ดักไว้นะ ก็ไปฮู้ ใผฟังบ่ฟัง บ่โทรสักคน เออเนาะ ดักปิ้งบินบ่อย มันจะ เออ ไม่เป็นไร เดี๋ยวก็รู้กัน เดี๋ยวจะหยุดสัก 1 ปี๋ แล้วจะไปให้หากั๋นเน่อ เออ เดี๋ยวสุวรรณพรหมมาเหลือสามผูก 16 17 18 จบ 18 ผูก ขอลา 1 ปี๋ ปี๋ 65 ก็ปะกั๋นใหม่ ก็ไปง่อมหยัง ก็บอกหื้อโทรหากั๋น ยังบ่โทร ง่อมก็ไปง่อมไปก่ะ ไปเดือดร้อนหยัง ง่อมคนเดียวหั้นก่ะ โทรนี่ละโล ถ้ามีใผโทรก็จะย้างละ ป่อยง่อมสักปี๋ก็ปะกั๋นใหม่ โทรตวยจ่อมกั๋นทำตวยวัน 5 บาท 5 บาทเน่อ เจ้า เจ้า วันหน้าให้คนเดียวค่ะ สาธุ ดีมากเลย มาแอ่วซ้ำดี เจริญปอนเน่อ สาธุ อนุโมทนา เอาละเนาะ เวลาหมด หมดเวลา ขอนำรายการจากทุกท่านไปก่อนเนาะ อยู่ดีมีสุขเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ ล่ำลากั๋นไปก่อน ทั้งจากตางเฟซบุ๊กก็ดี จากสถานีวิทยุก็ดีเน่อ วันนี้เวลาหมด หมดเวลา ขอความสุขสวัสดีบังเกิดมีกับทุกท่านเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง